안녕하세요, 저기입니다. 네, 오늘은 이 순대 떡볶이입니다. 저의 사촌 누나가 지금 여기 앞에 있는데 저를 찍어주고 있습니다. 네, 얼른 먹어보겠습니다. 자, 먼저 드세요. 네. 누나가 지금 놀러 오셨어요. 왜냐면 지금 전에도 찍었지만 맛있습니다. 전 누나 아닙니다. 네, 시끄러운 거 양해 부탁드립니다. 감사합니다. 야, 나 이 사진 보니까 직구를 포기할 수 있을 거야. 소리가 유명한 좀 사촌 누나 많이 와 있어서. 웃긴 거 누나 왜? 몇 시에 와? 방이 틀려. 사촌 누나가 얼굴은 안 공개한다고 하면서 안 공개한다고 합니다. 여러분들도 얼굴 궁금하면 당장 내려라. 좋아요, 구독하기 한번 눌러주시면 바로 촬영합니다. 즐겨찾기와 추천을 꼭 눌러주세요. 꼭꼭. 야, 떡볶이도 먹었어. 맛있겠네요. 그래놓고 직구로 사는데? 여러분들도 뭐 할까부터 알겠는데 지금 여기가 수원동입니다. 수원동. 이거를 떡볶이 삼촌이라고 있으면 꼭 여기 공주에 있는 거는 꼭 와봐야 돼요. 그러니까 엘과 부동산 바로 옆에 있습니다. 제가 너무 웃긴 거야 요새. 전에는 저희 누나를 아예 개봉했었죠. 누나도 찍고 싶다고 해가지고 개봉했습니다. 저는 아이폰 각광종 개봉했는데 이제는 왜 그러세요? 거기 안 가요 아예. 뭐요? 사진 오빠 사진 찍은 거 다시 할 찍사시야. 제가 이번 주에 너무 사촌 누나 찍고 싶어가지고 우리 아빠가 박신의 이게 맛있어요 솔직히. 어떻게 보고 엄지성가 진짜 못생겼을 때 근데 진짜 이번에 엄지성가 진짜 잠시 저희도 조금 편하게 먹고 있습니다. 이렇게 다 집어. 네티즌이 너무 이제 마감을 조금 해야 되겠죠. 제가 마감을 안 하면 하트 누나 하지 않을 거. 근데 누나를 앞에 보니까 막 끊지 말라고. 여러분들 꼭 구독 한 번은 눌러주세요. 안 그러면 저 방송 언제 할까? 아담. 귀가 있어가지고 양해 부탁드립니다. 뭐? 꼭 구독 눌러주시고 저희 누나 궁금하시다면 즐겨찾기 구독 좋아요 눌러주세요. 그리고 추천을 꼭 한 번씩 눌러주세요. 감사합니다. 저희 사촌 누나가 얼굴은 안 공개한다고 그러면서 금방 개고만 한다고 계속 그러네요. 다음에 꼭 찍고 오겠습니다. 다음에는 뭐 맛있는 거 제가 갑작스럽게 찍자고 해가지고 너 시기 보고 가라 했잖아.
맛있습니다. 떡볶이 찍어 먹으면. 너무하잖아요. 아, 좋아요. 이게 박신혜가 왜 좋아요. 그러냐면 수술하는데 의사가 내일한테 해가지고 말만. 이제 누나가 다 먹고 싶으면 나가야겠다. 엄청 아니 솔직히 박신혜는 내일한테 한국까지 이상이 아니 무슨 잠시만요. 한자 눈을 이렇게 누나랑 같이 계세요. 지금 시간이 7시 20분입니다. 28분 됐는데 난 기분이 졌어. 옛날에 품이 안 오면 품이 안 껴도 있고 그런데 요새는 안 하게 돼. 여러분이 저한테 구독을 주시면요. 네가 지금 사춘이냐? 약간 아니 내가 저번에 일단 그털 많았어 사실 엄청 맛있는 거예요. 이 식탁을 꽉 채우게. 양심을 버리시니까? 아니요 전 쓰레기 지금 구독 왔는데요. 쓰레기를 버리는데요. 김탱구주님 별풍선 5개 감사합니다. 누구야? 구독 민현주님 별풍선 100개 감사합니다. 이렇게 왔지. 민현주님 어떻게 막 별풍선 100개 감사합니다. 아, 내일 아침 일찍 가가지고. 내일 촬영을 한다네. 몰라. 아니 내가 안 보냈어. 현주쌤한테 물어봐. 그래? 엄마가 현주쌤한테 말했어. 아 원래 현주쌤이 잘 말 안 해. 그러니까 현주쌤이 간. 간이 4개밖에 안 들어있어. 한 5개, 4개? 근데 솔직히 반바지 입고 갈 수가 없어. 왜냐면 저번에 반바지 입어가지고 뭐라. 여러분들은 지금 이건 순대예요, 순대. 나 진짜 설득해서 싫다고 그런 거 싫어. 아니 좋아. 애송 옷 바지 벗어. 입고 갈래 진짜? 언제 없어요? 이거 나가 엄청 시원해. 엄청 편해. 빅카이님 이 별풍선 언니 믿음 옷이 50개 다 커요. 감사합니다. 하고 스마니가 오셨다. 리액션 좀 이따 해드릴게요. 그 마음에 드는 방송 바지가 끝나고 해드려야지. 믿음이 아니, 없는 그러면 안 거예요. 돼. 방송 동대문이 저기 휴가래요. 그래서 오셨대. 그래서 이제 아까 민현 아쉬운데 스몰 입어버렸는데 스몰 입으니까 옛날에 들어가잖아. 스몰 싹 들어갔는데 내가 보기엔 딱 이쁘거든. 누나가 지금 앉았다 너무 이렇게 손이 딱 아픈가 앉는 봐요. 거야. 뭔 소리야? 정말 안 했어. 이쁘든 아니 말 색깔이 지금. 그냥 누나랑 같이 하려고 했는데 얼굴은 개봉하기 싫다고. 야 이게 바보야 이거 색깔이야. 하나 좋아 보여. 아니야 검정색 입을 갔어. 그럼 가서 얘기하고 보라니까. 그거 보고 같이 가보니까. 어디로 갔는데 나는 가? 어? 집 앞이야. 여러분 춤이네요. 아, 네, 힘드네. 제가 자져가지고. 이쁘니? 봐봐. 없어요? 럭셔리님 왜? 별풍선 500개 감사합니다. 수빈? 네? 근데 이거를 가족끼리 한번 찍고 싶어. 뭐 그래? 벤츠님 보고 이렇게 올리고 싶었는데 아마 돈 날까봐 이쁘네. 만팔 줄게요. 이거 넣고 비공개하면 유튜브에는 올라가지만 그 대신 엄마한테 혼납니다. 하지 마세요. 컵 세트는 1,900원이고 14,000원. 저희가 휴가를 먼저 8월 1일하고 8월 4일 갔습니다. 사람이야? 근데 너무 야, 꾸꾸. 그거 저기도 안 돼. 근데. 재밌었어요. 당일로 갔다 왔지만 샀지. 1시간 30분을 달려 뭐가 미안한데? 당일로 갔다 뭐가 왔지만 미안하냐고. 재밌었습니다. 멋짐, 제육, 바다, 입에 베었어. 특히 바다도 지코에 지코. 바다는 해파리가 많아요. 해파리. 아 그냥 치킨이 4인분 이건 2만 원인데 14,000원. 이건
저희 사촌님도 누나도 엄청 집중해서 듣고 있습니다. 여러분이 더 조심해야 돼요. 후야. 저는 알 수 있으니까. 저희는 알려줄 수 있잖아요. 네, 그러면 다음에 또 찍겠습니다. 그럼 안녕.